జలుబు, దగ్గు, ఆస్తమా. జలుబు, దగ్గు సాధారణంగా క్లైమేట్లో మార్పుల వల్ల వస్తాయి. జలుబు సాధారణంగా ఒక వారం కంటే తక్కువ సమయంలో తగ్గిపోతుంది. అయినప్పటికీ ఏదైనా అంటువ్యాధి తర్వాత నిరంతర దగ్గు 2 వారాలు మరియు నెల వరకు ఉంటుంది. దగ్గు తగ్గడానికి అనేక ఆయుర్వేదిక్ చికిత్సలు మరియు ఆయుర్వేద ఔషధాలు మీకు తోడ్పడతాయి. కొంతమందిలో శ్వాసేంద్రియాలు సెన్సిటివ్ ఉండటం వలన జలుబు త్వరగా అంటుకునే అవకాశం ఉంది. ఇలాంటి వారికి జలుబు, దగ్గు తొందరగా వస్తుంది. ఒక వారం కంటే ఎక్కువ జలుబు ఉన్నవారిలో సైనస్ తెమ్మడ ఉత్పత్తి చేయటం వల్ల అది మీ గొంతు వెనుక భాగంలో కారి దగ్గు రావడానికి కారణంగా మారుతుంది. దగ్గులో చాలా రకాలు ఉంటాయి. దానిలో సాధారణ దగ్గు, ఇది బయట పొల్యూషన్ వల్ల, డస్ట్ వల్ల ఊపిరితిత్తులని క్లీన్ చేయడానికి ఉత్పత్తుల రిఫ్లెక్షన్ చేసే ఒక ప్రాసెస్. మరికొంతమందిలో జలుబు ఎక్కువ అవ్వటం వల్ల లేదా ఏదైనా లంగ్ ఇన్ఫెక్షన్ ఉండటం వల్ల వస్తుంది. నెలకు మించి దగ్గు ఉన్నట్లయితే వెంటనే మా ఆయుర్వేదిక్ డాక్టర్ని కలవడం చాలా మంచిది. దగ్గు అధికంగా ఉన్నవారు పెద్ద చెంచాడు జీలకర్రని నీళ్ళల్లో మరిగించి గోరువెచ్చగా అయ్యాక పరగడుపున తాగడం వల్ల దగ్గుని నియంత్రించవచ్చు. కొన్నిసార్లు దగ్గు, జలుబు ఉన్నవారిలో ఆస్తమా కూడా బయటపడుతుంది. ఇప్పుడు ఆస్తమా గురించి తెలుసుకుందాం. ఆస్తమాని ఉపశమని కూడా అంటారు. ఇది శ్వాసనాళాలకి సంబంధించిన వ్యాధి. సాధారణంగా ఆస్తమా ఉన్నవారిలో శ్వాసనాళాలు చాలా సెన్సిటివ్గా ఉంటాయి. జలుబు, దగ్గు లాంటివి ఏదైనా ఇన్ఫెక్షన్ రాగానే శ్వాసనాళాలు ఎక్కువ రియాక్ట్ అవుతాయి, వాపుకి కారణమవుతాయి. ఈ వాపు సమయంలో ఎక్కువగా తెమడ రావడం లేదా నాళాలను బ్లాక్ చేయడం వల్ల ఊపిరితిత్తుల్లో గాలి ఎక్కువ చేరటం వల్ల దగ్గు రావటం జరుగుతుంది. ఆడవారిలో గర్భం దాల్చిన సమయంలో ఆస్తమా వచ్చే అవకాశం ఉంటుంది. ఇప్పుడు ఆస్తమా లక్షణాల గురించి తెలుసుకుందాం. దగ్గు రావడం, ఛాతీ టైట్గా అవ్వటం, తెమడ గట్టిగా రావడం. కొంతమందిలో అదే పనిగా జలుబు, దగ్గు, చర్మ వ్యాధులు రావడం కూడా ఆస్తమా లక్షణాలే. ఆస్తమా, కోల్డ్, కాఫ్ ఉన్నవారు తీసుకోవాల్సిన ఆహారం: బ్రోకలీ, గ్రీన్ టీ, ఆకుకూరలు, వేడివేడి వెజిటేబుల్ సూప్స్. దీనితో పాటు రోజుకి 5 నుండి 6 వెల్లుల్లిపాయలు తినడం వలన శరీరానికి ఎంతో మేలు జరుగుతుంది. తీసుకోకూడని ఆహారం: లెమన్స్, ఆరెంజ్, మిల్క్ ప్రొడక్ట్స్, ఫాస్ట్ ఫుడ్స్, కూల్ డ్రింక్స్, మద్యపానం మరియు ఆస్తమా సమయంలో ఘాటు కలిగిన ఆహారం తినడం వలన శ్వాస తీసుకోవటంలో ఇబ్బంది కలగవచ్చు. ఆస్తమా, కోల్డ్, కాఫ్ సమస్యలకు బాలు హెర్బల్స్లో అద్భుతమైన మెడిసిన్స్ అందుబాటులో ఉన్నాయి. అవేంటో తెలుసుకుందాం. బాలు హెర్బల్స్ లో కోల్డ్, కాఫ్, ఆస్తమాకి చాలా మంచి మెడిసిన్స్ ఉంటాయి. ఆ మెడిసిన్స్ వచ్చేసి ఇలా తాలిసాది అని పౌడర్ ఉంటుంది అండ్ సీతాఫలాది అని చూర్ణం ఉంటుంది. మెయిన్ 2 కాంబినేషన్ లో వాడుకోవాలి. బీ కాఫ్ అని సిరప్ ఉంటుంది. బీ కాఫ్ సిరప్ లో వచ్చేసి ఏంటంటే వాసవ, కంటకారి, తులసి అండ్ యూకలిప్స్ కాంబినేషన్ తో తయారవుతుంది. అండ్ ఇంకా సొంటి వాసవ లేహ్యం ఉంటుంది. అండ్ దాంతో పాటు శ్వాసోదాక రసం అనే టాబ్లెట్ ఉంటుంది. స్వర్ణ పుష్పం కాంబినేషన్ తో తయారు చేసిన మహాలక్ష్మి విలాస్ రసం ఉంటుంది. నార్మల్ ఇది కాఫ్, కోల్డ్ ఏంటంటే నార్మల్ సీజనల్ గా రావడం వల్ల ఏంటంటే ఒక 10 to 15 days లోనే తగ్గిపోతుంది. లేదంటే ఏదైనా అంటువ్యాధి ఉండడం వల్ల మనకు లాంగ్ టైం అనేది ఉంటుంది అనమాట. ఓన్లీ జస్ట్ కోల్డ్ అలాంటివి ఏమన్నా ఉంటే మనకి సీతాఫలాది, తాలిసాది పౌడర్ వచ్చేసి చాలా బాగా యూజ్ అవుతుంది. అంటే కోల్డ్ తగ్గడంతో పాటు మనకి ఇమ్యూనిటీ లెవెల్ కూడా చాలా బాగా డెవలప్ చేస్తుంది. అండ్ కాఫ్ హెవీగా ఉండడం వల్ల మనకి బ్రీతింగ్ ప్రాబ్లమ్స్ కానీ అలాంటివి రాకుండా ఉండడానికి మనకి బీ కాఫ్ సిరప్ అనేది చాలా బాగా యూజ్ అవుతుంది. కాఫ్ తగ్గిస్తుంది, దాంతోపాటు ఇమ్యూనిటీ లెవెల్ కూడా చాలా బాగా డెవలప్ చేస్తుంది అండ్ లంగ్స్ కూడా క్లీన్ చేస్తుంది. వాసవ లేహ్యం ఉంటుంది. వాసవ లేహ్యం వచ్చేసి ఏంటంటే మనకి ఫ్లమ్ అనేది ఉంటుంది. ఆ ఫ్లమ్ ఉండడం వల్ల, ఈ తెమడ ఉండడం వల్ల ఏంటంటే హెవీగా దగ్గు రావడం కానీ, బ్రీతింగ్ ప్రాబ్లమ్స్ ఉండడం కానీ జరుగుతుంది. కాబట్టి ఈ ఫ్లమ్ తగ్గడానికి వాసవ లేహ్యం అనేది చాలా బాగా హెల్ప్ అవుతుంది.
శ్వాసోదకరస్ అనే టాబ్లెట్ ఉంటుంది. ఈ శ్వాసోదకరస్ టాబ్లెట్స్ వచ్చేసి ఏంటంటే మనకి రెస్పిరేటరీ ప్రాబ్లమ్, బ్రీతింగ్ ప్రాబ్లమ్ సంబంధించిన అన్ని ప్రాబ్లమ్ తగ్గడానికి మనకి చాలా బాగా హెల్ప్ అవుతుంది. అండ్ దాంతోపాటు మన శ్వాసనాళాలు కూడా సరిగా పనిచేయడానికి హెల్ప్ అవుతుంది. అండ్ మహాలక్ష్మి విలాసరస్ వచ్చేసి ఇది స్వర్ణభస్మం కాంబినేషన్ తో తయారు చేస్తారు. రెస్పిరేటరీ ప్రాబ్లమ్ తో పాటు మనకి ఆస్తమా కానీ, ఆయాసం కానీ, హెవీ సివియర్ ప్రాబ్లమ్స్ కూడా ఇది కంట్రోల్ చేస్తుంది అన్నమాట. ఇవి వచ్చేసి ఎలా యూజ్ చేయాలంటే తాలిసాది, సీతాఫలాది పౌడర్స్ వచ్చేసి 2 మిక్స్ చేసిన పౌడర్ ఒక 1 టీ స్పూన్ గోరెచ్చని గ్లాస్ వాటర్లో 1 టీ స్పూన్ కలుపుకొని తాగాలి. లేదు అని అనుకుంటే పాలు హెర్బల్లో తేనె ఉంటుంది, తేనెలో మిక్స్ చేసుకొని తీసుకోవచ్చు. హాఫ్ టీ స్పూన్ పౌడర్, హాఫ్ టీ స్పూన్ అనే పేస్ట్ లా చేసుకొని భరించాలి. అండ్ దీంతో పాటు బీ కాఫ్ అని సిరప్ ఉంటుంది. బీ కాఫ్ సిరప్ వచ్చేసి ఏంటంటే బిఫోర్ బ్రేక్ఫాస్ట్, బిఫోర్ డిన్నర్ ఒక 20 ml సిరప్, 20 ml వాటర్ తీసుకోవాలి. అండ్ వాసోలయం వచ్చేసి ఏంటంటే బిఫోర్ బ్రేక్ఫాస్ట్, బిఫోర్ డిన్నర్ 1 టీ స్పూన్ తీసుకోవాలి. శ్వాసోదకరస్ వచ్చేసి ఆఫ్టర్ బ్రేక్ఫాస్ట్, ఆఫ్టర్ డిన్నర్ 2 టాబ్లెట్స్ తీసుకోవాలి. అండ్ మహాలక్ష్మి విలాసరస్ వచ్చేసి ఏంటంటే ఆఫ్టర్ బ్రేక్ఫాస్ట్, ఆఫ్టర్ డిన్నర్ 1 టాబ్లెట్ తీసుకోవాలి. ఇలా కంటిన్యూస్ వచ్చేసి ఒక 4 to 5 months వాడాలి. ఆస్తమా, ఆయాసం అలాంటిది ఉంటే 4 to 5 months వాడాలి. నార్మల్ కాఫ్ అలాంటివి ఉంటే ఇన్స్టెంట్ గా మనకి ఒక 20 days, 15 days లో తగ్గిపోతుంది. క్రమం తప్పకుండా ఆయుర్వేదిక్ మెడిసిన్ వాడితే దీర్ఘకాలికంగా ఉపశమనం పొందుతారు. మీ ఆరోగ్య సమస్యల పరిష్కారం కోసం ఇప్పుడే మా ఆయుర్వేద నిపుణులను సంప్రదించండి. ధన్యవాదాలు.